వెల్కమ్ టు మై ఛానల్. మా షాప్లో ఫిషెస్, బర్డ్సే కాకుండా ర్యాబిట్స్ కూడా సేల్ చేస్తామండి. ర్యాబిట్స్ అయితే మా ఓన్ ఫామ్లోంచే వస్తాయి. డిఫరెంట్ కలర్స్ అయితే అవైలబుల్ ఉంటాయి. మా దగ్గర 6 అడల్ట్ పేర్స్ ఉన్నాయి. ఎవ్రీ మంత్ 4 to 5 పేర్స్ అయితే బేబీస్ పెడుతూనే ఉంటాయి. మదర్ దగ్గర నుంచి సెపరేట్ అయ్యి సెల్ఫ్ ఫీటింగ్కి వచ్చాక మాత్రమే షాప్కి తీసుకుని వస్తాము. అందుకే మా దగ్గర హెల్తీగా ఉంటాయి. ర్యాబిట్స్కి అయితే క్యాబేజీ లీవ్స్ ఇంకా కొన్ని ఆకుకూరలు ఫుడ్గా ఇస్తాము. ఇదైతే కొత్తగా తెచ్చిన ఒక పేర్ అనమాట, అందుకే సెపరేట్గా పెట్టాము. దీని దగ్గర అయితే 5 బేబీస్ ఉన్నాయి. ఎవరికైనా కావాలి అనుకుంటే స్క్రీన్ మీద కనపడుతున్న నంబర్కి కాంటాక్ట్ చేయొచ్చు.